쪽으로 해서 본인이 겪고 있는 불편함이 있잖아요. 그 불편함 한번 말씀을 한번 해보세요. 공기가 조금이라도 안 주면 집 밖에를 나가질 못해요. 집 밖에 나갔다가 오면 마스크를 쓰고 나가죠. 미세먼지 있는 날 마스크를 쓰고 나가도 그날 밤쯤에 일단은 이제 피가 올라오고요. 어? 피가 올라온다고요? 예, 피를 한번 울컥 가래처럼. 오... 그래서 이제 그렇고 그다음에 이제 가래, 기침. 기침 가래. 예, 기침 가래. 기침이 많이 나요? 그러니까 미세먼지를 많이 쏘이면 예. 그리고 사람 많은 데 가서 마스크를 안 하고 이제 갔거나 미세먼지 많은 날은 마스크를 해도 이제 초미세먼지 이런 건 너무나 작으니까 이렇게 들어와요. 그렇게 하고 그래서 이제 밖에 외출을 못 해요. 이제 그러니까 아예 이제 나가질 않고 아주 공기 좋은 날만 나가서 이제 좀 걷고 오고 그리고 이제 집안도 항상 공기청정기를 그냥 시간마다 이렇게 계속 체크를 해요. 그리고 항상 휴대폰으로 습관적으로 그냥 한 시간에 한 번씩은 항상 체크를 해요. 미세먼지가 어떤가 항상 체크하고 집에서도 그렇게 공기청정기를 없으면 살지 못해요. 그래서 음식도 기름으로 뭐 이렇게 하는 음식은 전혀 못해요. 그런 거 하면은 미세먼지가 확 올라가니까. 그러니까 요즘에 겨울에는 너무 나쁜 게 춥지 않으면 미세먼지가 오니까 너무 추우면 또 문을 전부 열어놓고 뭐 음식하기가 힘들잖아요. 그 음식을 저는 어떻게 하냐면은 이제 실내 공기 이게 나쁘게 안 하려고 그리고 미세먼지 있을 때 문 열어놓을 수가 없잖아요. 그러니까 음식을 그냥 끓이는 음식 그리고 찌는 거 그거를 공기 좋은 날 문 열어놓고 하고서 그 다음에 한 3, 4일을 그걸 조금씩 먹어요. 그렇게 먹고 그런 식으로 아예 기름기 있는 음식 기름 이렇게 볶거나 그런 미세먼지 엄청 올라가니까 그런 걸 하지 못해요. 그러니까 제한되는 게 너무 많아요. 사람 많은데도 못 가죠. 미세먼지 있는 날 못 나가죠. 집안도 너무 추운 날 또 문 열어놓고 오래 못 있잖아요. 그러니까 음식도 너무 제한되죠. 그리고 음식점에 가면 또 요즘에 실내 공기가 거의 오염돼 있어요. 그렇지. 이제 문을 못 열어놓으니까. 그래서 거기도 음식점도 잘 못 가죠. 음식점에 한번 갔다 왔다 그러면은 한번 그게 쏘면 한 몇 주 동안 힘들어요. 지금 숨쉬기 좀 어때요? 뭐 지금 제가 한 1년 동안 거의 외출을 거의 이제 공기 좋은 날 이후에는 나가질 않았어요. 그러면서 상당히 이게 좋아진 게 이 정도예요. 얘기 좀 해보세요. 조금 나은 것 같아요. 좀 편해졌어요? 편해진 것 같아요. 네, 지금 이게 많이 들어갔어요. 그리고 새벽녘이 제일 힘들어요. 지금 제가 뭐 하고 있냐면 엄지손가락 만지고 있거든요. 여기가 폐야. 기관지 확장적이니까 폐하고 관계가 있다고 봐가지고 엄지손가락을 눌러버리니까 여기가 쑥 들어가면서 주름이 싹 펴졌어. 느끼시나요? 그리고 기관지 확장증이 있으면 기관지가 열려 있으니까 오염이 되니까 폐까지 나빠져요. 목소리가 되게 많이 편해지네. 폐가 제가 만성 폐렴이에요. 네네네. 근데 제가 약을 잘 못 먹기 때문에 약을 안 먹고 이렇게 관리해요. 목을 좀 한번 잡아 살짝만 내려보세요. 이쪽 손으로, 이쪽 손으로. 되게 아파요. 아프죠? 좀 나은 것 같아요? 목소리가 좀 힘이 생겨. 네, 목소리 힘 많이 생겨. 목소리 힘 생기가 하는 아까 건가? 전보다 네. 내가 알아듣기가 좀 수월해. 자, 앉으세요. 지금 이분은 폐 쪽이고 저분은 신장 쪽이야. 신장은 되게 쉬워. 폐는 조금 손이 가. 자, 선생님 이야기 들어보세요. 신장은 쉽다는 게 뭐냐면은 본인이 조금만 걸어주면 되는 게 신장이야. 근데 폐는 손이 가야 돼. 이해 가시죠? 그래서 오 선생님한테는 제가 걸으라고 하는 것이고 이 선생님 같은 경우는 자 보세요. 얘가 어떻게 제가 하는 위치는 영상에 찍으니까 중요하지 않고 이게 어떻게 변해가나 보세요. 하나 더. 자, 문영부칩을 여기다가 여기 가슴 톡 튀어나온 데 있죠. 요거 쇄골 이렇게 연결해서 툭 튀어나온 데 요거 이름이 뭐야? 쇄골. 쇄골이. 예. 네, 이분은 여기다 손을 대면요 말도 못하게 아플 가능성이 커요. 자, 집중은 여기다 하시는 거예요. 여기다가 집중 여기다 하시는 거예요. 어떻게 변해가는가?
자, 집이 어디예요? 위래. 말을 해봐요. 뭐 왜? 아파요? 위래요. 아파요? 안 아파요. 안 제가 아파요? 아픈 걸 되게 잘 참아요. 너무 오랫동안 아파와서 아픈 걸 웬만하면 다 참아요. 지금 목 어때요? 목 여기 보니까 딴짓하고 있었어. 수업 태도가 그러면 되겠어? 약간 들어가려고. 많이 들어갔지. 약간이 아니라 여기를 관리하셔야 되거든. 위에 전화기 다 두개 다. 자, 여기다 문형 붙임을 붙이고서 요렇게 붙이고서 틈날 때마다 시간 날 때마다 내가 버스 타면서 내가 일하면서 살살살 만져주면 돼요. 이렇게. 자, 이름이 어떻게 돼요? 몰라요? 아, 성함 실은 말고 집은 위래요. 위래. 지금 애들은 몇 명이에요? 하나요. 하나. 지금 이렇게 된 게 얼마나 된 거예요? 8년 정도 됐어요. 예? 8년. 8년. 병명이 뭐라고요? 기관지 확장증. 기관지 확장증하고 또 폐렴? 폐렴. 폐렴. 만성 폐렴. 만성 폐렴. 이거는 진단받은 게 얼마나 된 거예요? 예, 8년쯤 됐어요. 8년. 네. 이 병을 오래 알아서 암이 온 것 같아요. 이것 때문에 암이 온 것 같다고? 네. 예. 무슨 암이 왔죠? 유방암. 유방암이. 자, 좀 이따가 저가 유방암 할 수 있어요, 없어요? 없어요. 이상한 말 하지 마세요. 없어. 대신에 그걸로 인해 가지고 이분이 불편한 것은 제거해 드릴 수가 있어. 자, 불편한 걸 제거해 드릴게. 자, 숨 쉬는 게 좀 어떠신 것 같아요? 편해졌어요. 많이 편해졌을 거예요. 네. 자, 관리 부위가 여기입니다. 여기는 많이 들어갔어요. 여기는. 자, 가슴 부위에 네. 가슴 부위에 불편한 게 있을 거예요. 말씀해 주세요. 손 넣으시고. 여기 좀 답답해요. 거기가 답답해요? 거기가 손 주세요. 자, 그러면 새끼손가락 여기 있죠? 손톱 옆에. 소장 쪽에. 예? 소장은 바깥쪽이고 요거는 심장이에요. 심장. 천에. 답답한 거 있어요? 조금 나아졌어요. 좀 나아졌어요? 그럼 더 나아지게 할까? 네. 지금은 어때요? 되게 아파. 아파 여기는. 가슴 깊이 숨을 쉬어가지고 배꼽까지 힘 가나 보세요. 가요 안 가요? 가요. 들었어. 그러면 됐어. 그전에는 가슴이 왜 답답하냐면은 숨이 여기까지 와서 못 들어가고 여기서 왔다 헐떡헐떡 하는 거예요. 여기서. 그러니까 가슴이 답답한 거거든. 자, 여기 소충소부라고 해가지고 여기 심장으로 가는 길입니다. 굉장히 요 두 개만 관리해줘도 좋아져요. 요 두 개만 관리해줘도. 지금 숨쉬기 어때요? 괜찮아요. 아파 죽겠죠? 네. 자, 그러는 동안에 이분이 어떻게 변하나 한번 봐봐요. 어때요? 좀 차이가 있나요? 없으면은 여기다 하고 여기다가. 자, 여기 이 쇄골 요 라인 아파요? 많이 아프죠? 여기 기겁하게 아플 거예요. 이거. 여기다가 자, 네모난 문형 붙임을 쭉 붙이고서 이렇게 살살살 이렇게 비벼주는 거예요. 다시 말씀드릴게. 네모난 거 있잖아요. 쇄골 여기 따라가지고 여기다가 이렇게 붙여놓고 살살살 부벼주는 거야. 마찬가지로 여기도 해놓고 살살살 부벼주는 거야. 자, 숨쉬기 어때요? 대답을 해야지. 괜찮아요. 숨 깊이 한번 들이셔봐요. 표현을 해주세요. 표현. 괜찮아요. 숨쉬기 괜찮아요. 숨쉬기 괜찮아요. 아까 여기 가슴 답답했던 것은 편해졌어요. 편해졌어요. 자, 이런 거를 자 오랫동안 이제 앓고 있는 거야. 자, 그 다음에 또 불편한 데 말씀해 주세요. 어깨요. 어깨. 팔 옆으로만 못 들어요. 아, 옆으로. 앞에는 괜찮은데 아, 옆으로 한번 들어보세요. 아까부터 좀 낮은 것 같아요. 아까 이렇게도 안 되는데. 해보세요. 할 수 있는 데까지.
거기까지? 아니 손 올려요. 이손 하지 말고 여기서부터. 거기까지 가만히 계세요. 서 계세요. 저 별거 없어요. 이게 소장 라인이거든요. 소장 가는 라인. 자 올려보세요. 됐어요. 꾀병쟁이 아니야. 어깨에 제가 치료를 무지하게 많이 했어요. 그거 있잖아요. 그거 뭐라고 하죠? 손으로 이렇게 치료. 전 잘 몰라요. 병원에 재활병원에서 예. 거기서 그 전에 이거 앞에도 안 되고 전혀 안 됐었는데 어깨 무지하게 아프고. 근데 지금 많이 좋아졌는데 이건 안 되더라고요. 자 어디냐면요. 자 제가 소장을 설명할 때 여기를 설명을 해요. 자 요걸 가지고 문형부침을 가지고 요렇게 한번 해주고 근데 한 번 하는 게 좋겠어요? 꾸준히 하는 게 좋겠어요? 그렇죠. 꾸준히죠. 아파 여기 요거 한번 해주고 그 다음에 여기 이게 양 뭐였는데 양계가 여기고 하여튼 뭐 신문 양곡 맞다. 양곡 무지 아프죠? 가만 계세요. 속 들어가는데 자 양곡 이분이 여기에 문제가 있어서 손이 안 올라가는 건데 그걸 가지고 계속 뭐 병원 다니고 하는 거야. 자 그 다음에 또 여기다 문형 붙이고 이렇게 붙이고 이렇게 요거 5분의 기적 소장 치고 들어가세요. 5분의 기적 소장 치고 가면 이게 소장 라인이거든. 자 해보세요. 김은지원요. 이 아가씨가 뭐야? 아니 근데 제가 지금은 숨은 좀 펴졌는데 숨은 좀 편한데 밖에 미세먼지 이런 거에도 앞으로 계속 못 나가요. 왜 못 나가요? 이거 꾸준히 하면 다 나가지. 아, 이렇게 꾸준하면 다 자, 돼요? 이거 한번 하고 말 거예요? 기원자증증은 못 고친다고 하더라고요. 병원에서는. 병원에서 못 고치지. 우리도 못 고쳐. 본인은 고칠 수 있어. 자, 병원도 못 고치고 우리도 못 고쳐. 누구는 할 수 있어. 자기가 해야지. 자기가 배워서 해야지. 그래서 이걸 제가 유튜브에다 계속 띄우는 거야. 다시 자, 한번 쭉 올려봐요. 어떻게 왔던가. 쭉. 그렇지. 불편한 거 있어요, 없어요? 괜찮아. 자, 또 불편한 거 비문적은 맨 마지막에 하고 시간이 걸리니까 불편한 것도 말해보세요. 제가 저기 유방암 수술하고 항암 치료 안 받았는데 잠깐. 괜찮을까요? 괜찮다 안 괜찮다 제가 어떻게 말을 해. 아니 좋아질 수 있나요? 저는 다시 말씀드릴게. 암에 대해서 저한테 물어보면 돼, 안 돼? 안 되죠. 대신에 내가 어디가 아프다, 내가 어디가 불편하다 하게 되면은 그 불편한 것들은 어렵지 않게 해줄 수 있어. 여쭤볼게요. 암이 무서운 거야, 불편하고 아픈 게 무서운 거야? 지금 수술하고 났기 때문에 어디 아픈 데는 몰라요. 음. 근데 다만 병원에서 이제 항암 치료를 받으라고 했는데 제가 약 먹거나 주사 맞고 이런 거를 너무 싫어해요. 부작용이 심하기 때문에 제가 그런 걸 잘 못 이겨내거든요. 항생제만 먹어도 굉장히 힘들기 때문에 그런 건 전혀 안 받았어요. 지금 그러면 그래서 두려움이 있어요. 왜냐면 두려움이 있지, 너무 그렇지. 이렇게 이 암 중에서도 이렇게 유방암 중에서 유방암 종류가 4가지인데 그 중에서 제일 재발이 잘 되고 또 전이가 제일 잘 되는 저기 종류라고 하더라고요. 그래서 항암 치료를 꼭 받고 방사선 치료도 꼭 받아야 된다고 하는데 제가 그런 부작용을 이겨낼 자신이 없었어요. 왜냐하면 폐도 나쁘고 기관지도 나쁘고 또 원래부터 또 몸이 약하고. 여기는 엄청나게 많이 들어갔어요. 네. 많이 들어. 그래서 두려움이 있어요. 자, 그러면은 지금 어디가 아픈 건 아닌데 유방암을 인해서 아픈 건 자, 아닌데. 유방암 수술 하신 거예요? 네, 했어요. 어디 왼쪽 오른쪽? 오른쪽. 오른쪽? 그러면 오른쪽 거 수술한 부위 꾹꾹 눌러가지고 아픈 데 있는 거 찾으세요. 아픈 데 있는 거. 지금은 안 아파요. 이 수술한 지가 한번 꾹꾹 눌러보세요. 꾹꾹. 여기가 좀 아파요. 어디? 아래쪽으로. 거기가 아파요? 해줄까 말까? 해요. 자, 여기 이쪽 양말 보세요. 신발만 보세요. 신발만. 발. 자. 여기 보면요. 힘 빼. 여기 만져보면 여자 가슴처럼 야들야들한 데가 있어. 거짓말처럼 있어요.
자, 만져보세요, 아픈가? 거기 가슴 지금 회계 이쪽에 왼쪽 회계는 아니에요. 회계 살짝 옆으로 해. 지금 지금도 아파요? 거기? 자, 그러면 제가 보여줄게. 가슴 이제 이쪽 같아. 가슴 이쪽 라인. 그럼 여기서 효과가 없으면은 옮겨가는 거야. 어디 옮겨가냐면은 여기 보세요. 여기 위치. 저게 어디까? 옆이네. 저게 간이야. 저게 간이야. 그러면 여기를 한번 보는 거야. 어때요 지금? 네, 태충이 간이거든요. 지금 어때요? 아까하고 비교하면 덜 아프죠? 그러면 또 한번 간을 한번 손봐보는 거야. 지금 좀 남았어요? 그럼 또 간을 한번 손봐보는 거야. 해보세요. 어떻게 하는지 아시겠죠? 자, 보세요. 이분이 이제 여기 오른쪽 가슴을 이제 유방암 수술하고 통증이 머물러 있잖아. 그러니까 이분한테 아프거나 불편함이 있는 것들을 제거시켜주면 돼. 근데 딱 손을 이렇게 보세요. 자, 여기 만지는 위치가 딱 제가 봤을 때는 간하고 딱 맞물려 있는 것 같아. 그러면은 처음에는 유방암 손댔더니 효과가 없어. 그러니까 유방에서 머물지 않고 바로 자리로 옮겨가죠. 저 위치가 어딘가? 아, 간일 것이다. 해가지고 간 쪽을 따라가 보는 거예요. 지금은 지금 간을 손보고 있잖아요. 이해가시죠? 그래서 이번에 제가 이 간 경락을 아주 정밀하게 찍어요. 장난하게 정밀하게 찍어. 정밀하게 찍어가지고 3살 배기도 보고 따라 할 수 있게끔 만든다. 그래서 지금까지는 막 사람들 잔뜩 있고 찻집에서 하고 뭐 돌아가는 소리 나고 막 이렇게 했었는데 아무런 소리 안 들리고 스튜디오를 딱 만들어가지고 하거든요. 그거 보시고서 그대로 따라 하시면 될 거예요. 자, 숨쉬기 어때요? 네. 여기 통증이 없어졌어요. 어디 통증? 그러니까 그 통증을 간에서 잡는 거야. 간에서 이렇게. 자, 또 불편한 거 가까이 와서 목소리가 작아. 지금은 없어요. 지금은 없어요? 목소리 더 크게 해줄까? 그래. 했는데 밖에 돌아다니고 와도 기침 가래 없으면 좋겠어요. 피도 안 올라왔으면 좋겠어요. 음식점에 갔다 오면 항상 너무 힘들거든요. 그쪽 공기가 안 좋으니까 그것도 없어졌으면 좋겠어요. 저도 그랬으면 좋겠어요. 제가 외출 못하는 게 너무 힘들어요. 음식도 집에서 마음대로 못하는 거 힘들어요. 불편한 거 어때요 지금? 숨 쉬는 거? 괜찮아요. 여기는 많이 들어갔나요? 많이 들어갔어요. 네, 정말 많이 들어갔어요. 보니까 이 근처를 쭉 만지고 있네, 이 근처를. 이 기관지 쪽이요. 그렇죠. 열어주는 거야. 여기서 이렇게 만져줘도 괜찮은 거야. 제 갑상선 저하도 있는데 이걸로 다 커버가 되는 거예요? 그런 말 하면 어떻게 해. 아치랑. 자, 이렇게 주변에, 갑상선 주변이잖아요? 갑상선 주변 이렇게 만져주는 거야. 별거 없네. 아마도 요거는 저보다 우리 이종원 소장이 훨씬 잘할 거야. 왜 그러냐면, 이런 쪽은 저보다 제가 보니까 훨씬 나아. 예. 자, 보세요. 이거, 이 라인, 요 라인, 요렇게. 별거 없네. 이쪽에 있는 것들, 막힌 것들 열어주니까 얘가 자꾸 작아지고 이분은 목소리가 커지고 숨쉬기가 편해지는 거야. 모르면요, 이렇게 근처에 가서 하면 돼. 내가 불편한데 근처에 가서. 선생님은 그래도 제가 한국에 카타라트 감사합니다. 댓글에다가 이렇게 손발이 따뜻해지면 좋겠어요. 선생님처럼. 다 돼요. 아프다. 아파, 여기. 그 아픈 걸 찾는 거야. 여기 많이 아파요. 자, 여기. 아픈 걸 찾아서 이렇게 없애주면 돼요, 이렇게. 한 2, 3분 정도 하면은 싹 없어지거든요, 이게. 자,
어디서 왔어요? 의뢰에서 왔어요. 누구랑 왔어요? 언니랑요. 자, 목소리 나오는 게 어때요? 되게 편하게 나오잖아요. 자, 숨 한번 깊이 들이셔가지고 단전까지 가나 봐요. 가요. 가요. 자, 더 좋아지게 해줄게. 경거. 숨 모시는 게 가장 숨이 깊이 안 쉬어져서 자, 여기 경거를 딱 관리해주고, 경거를. 자, 줘보세요. 이쪽이 많이 아파요. 여기가, 여자는 오른쪽이 많이 아프고, 남자는 왼쪽이 많이 네, 아파요. 오른쪽이 아파요. 네. 왼쪽이 괜찮아요. 자, 숨 쉬는 거 어때요? 좋아요. 좋아요. 어이구, 목소리가 우렁차네. 자, 어디도 한번 맞아주고, 거기도 아파요. 여기도 아프고. 이쪽이 괜찮아요. 네, 패. 이게 다 패. 이게 다 패예요. 그러니까 잘 모르겠으면은 이렇게 하는 거야. 이렇게. 이렇게. 자, 모르겠으면 이 라인을 따라서 이렇게 쭉 올라가는 거예요. 쉬워요, 어려워요? 쉬워요. 쉽죠? 목소리가 너무 좋다. 지금 중요한 순간 저기 왼쪽 발에 무지외반증 있는데 거기는 여기, 어디예요? 여기. 살짝 있는데 여기 보니까 아프다. 여기 엄청 아팠어요. 네. 이렇게 아픈 것들을, 통증들을 제거해 주는 거예요. 이렇게. 자, 어려운 거 있어요, 없어요? 자, 숨 쉬는 거 어때요? 편해요. 편해요? 자, 곳곳에 이렇게 해가지고 틈날 때마다 쉴 때 이렇게 해주시면 돼. 생각보다 굉장히 빨리 좋아질 가능성이 있어요. 자, 손 좀 줘보세요, 저 손. 자, 카메라는 여기를 한번 잡아봐요. 어떤 거 같아요, 뭐? 저는 안 보여. 아니 반팔에서 많이 들어갔죠? 이렇게 나온 거는 굉장히 오래됐어요. 어휴, 진짜 많이 들어갔다. 제 말라서 그런 줄 알았어요. 진짜 많이 들어갔다. 쪼글쪼글해 오야, 진짜 많이 들어갔다. 자, 이분은 또 여기서 이렇게 해놓고 여기를 만져, 가만히 계서 이렇게. 자, 여기를 만지면 기겁을 해, 또 중부. 아파요? 괜찮아요. 괜찮아요? 괜찮아요. 괜찮아요? 말하는 건 좀 어때요? 괜찮아요. 말하는 거. 편해요. 편해요? 자, 이런 데 오면은 원래 어땠었어요? 근데 차집 같은 경우. 찻집에 있는데 사람 많은데 거의 안 와요. 네, 이거는 미세먼지 때문에 못 와요. 자, 관리 위치. 자, 여기서부터 이렇게 대충 여기서 이 라인 따라가는 거야. 자, 설명해 드릴게요. 폐 문제가 있거나 기관지 천식, 해소 천식이 있는 분, 이분처럼 기관지 확장증이 있는 분 같은 경우는 여기 엄지손톱 여기서부터 이렇게 쭉 아무데나 이렇게 올라가는 거예요. 이렇게 해서 이렇게 가. 여기까지. 다시 설명드릴게. 해소 천식, 기관지 천식 있고 일본처럼 기관지 확장증 있는 분들 관리하는 위치가 여기 엄지손가락부터 이렇게 따라 올라가는 거예요. 이렇게. 폐기면 그렇죠. 폐면. 그렇죠. 폐경락. 그렇죠. 자, 이해 가셨죠? 그 다음에 여기를 이렇게. 자, 여기가 딱딱하거든? 여기를 말랑말랑하게 풀어주는 거야. 여기를 이렇게 말랑말랑하게 풀어줬더니 이분한테 어떤 변화가 오냐면은 여기에서 변화가. 자, 그냥 가만히 자연스럽게 앞에 봐요. 자연스럽게. 어떤 것 같아요? 이제 관리하는 방법 아시겠죠? 네. 예. 근데 제가 여기 어깨 여기가 네. 무지하게 딱딱하거든요. 거기가 딱딱해요? 여기 딱딱하면서 가끔씩 조금만 무거운 거 들으면 무거운 건 거의 들지도 않지만 자, 여기 그러면은 따라서 이렇게 아파요. 그러면은 여기 엄청 딱딱해요. 가만 계셔. 반대쪽 양계. 자, 이분이 여기가 오른쪽을 호소하고 있잖아요. 그러면 왼쪽 양계에서 없애는 거야.
반대쪽 양계에서. 자, 여기가 많이 아파요. 여기 많이 아파요. 여기 장난한 게. 여기 어떤가 봐요. 정말. 여기 많이 풀렸어. 만져봐요 한번. 어디? 이거? 이건 가만 계셔봐요. 이건 나보다 우리 이수장이 전문일 것 같은데? 정신이 하셔. 담배 안 피시고. 자, 이분은 끝.